자, 안녕하세요. 반갑습니다. 사리오 송 작가입니다. 제가 드디어 구독자 500명을 돌파를 했는데요. 많은 분들이 이렇게 사랑해주시고 응원해주셔서 너무나 감사드리고요. 이 감사한 마음을 담아서 제가 구독자 이벤트를 또 준비를 해왔습니다. 이번에 장작가마 소성에서 나온 작품들이고요. 미니 다랑아리 준비했어요. 요즘에 또 미니 다랑아리 많은 분들이 또 좋아해 주시더라고요. 그래서 이렇게 준비를 해왔고요. 자, 오늘부터 일주일 동안 그러니까 영상 올라가는 날 기준으로 일주일 동안 댓글을 한번 받아볼게요. 저를 응원해 주시는 댓글이라든지 아니면 앞으로 무슨 작업을 했으면 좋겠다, 어떤 영상을 한번 만들어 줬으면 좋겠다, 이런 댓글들을 한번 받아서 세 분을 랜덤 추첨을 해가지고 이 앞에 있는 다랑아리를 선물로 나눠드리도록 하겠습니다. 앞으로 올라올 영상도 챙겨봐 주시고 종종 이렇게 구독자 이벤트 할 수 있게 작업도 열심히 하고 여러분들에게 나눠드리는 기회 이렇게 만들어 볼 테니까요. 꼭 놓치지 마시고요. 많은 분들이 참여해서 좋은 작품들 받아가셨으면 좋겠습니다. 감사합니다.